편리상 이 초음파를 할 때 심장 프로브, 이 심장 프로브만을 활용한다고 해가지고 표시를 해봤는데, 가장 대표적인 것이 이제 스플린 같은 걸 할 때 심장 프로브를 원래는 이게 30도 방향으로 해야 되는데, 이 책에서는 그 반대 방향, 그러니까 180 플러스 30에서 210을 했기 때문에 반 CT 이상이 보였던 것이다. 지금부터는 전부 다 이 심장 프로브만 활용한다고 할 때, 오른쪽 같은 경우는 이제 되게 커먼 캐로트 아테리 같은 경우에 150도를 하고, 그럴 때 이제 CT상이 보인다. 그 왼쪽에 커먼 캐로트를 볼 때는 이제 30도를 해야 CT상이 보이는 것이고, 사이로이드는 90, 수평으로 좌우로 해가지고 좌측에 서포커스가 있고, 스파라스트널 뷰 같은 경우도 이 90에서 약간 기울어지는 70 정도를 했을 때에 그 오른쪽에 있는 그 에오타에서부터 아치를 해가지고 디센딩으로 내려오는 것이 잘 보인다. 그래서 주로 여기서 이제 우선 그 심장, 심혈관 위주로 볼 것 같으면은 파라스트롤롱엑스에서는 이 심장 프로브를 활용한다고 하더라도 이게 각도 자체가 우선 180도를 넘어가는 330도하고 파라스트롤롱엑스 뷰고 라이트 벤트리클 인플로 뷰가 320도 슬라이딩하고 틸팅을 잘 해야 되는데, 이 라이트 벤트리클 인플로 뷰에서는 이것이 180도를 넘어가기 때문에 이 두 개만이 반시티 이상으로 보인다. 물론 아까 말했던 이제 스플린도 180도를 넘어가는 320도 할 때는 반시티 이상을 보이지만은, 편리상으로 우리가 그 심장 프로브를 쓴다고 했으니까 스플린 같은 경우도 180 플러스 30% 하지 않고 이 커먼 캐리도 똑같이 30으로 할 때는 CT 상이 보이게 된다. 그리고 왼쪽에 이쪽이 왼쪽이 되고 이쪽이 오른쪽이 되는 CT 상이 보인다. 그래서 이 파라스텔롱엑스에서 이제 90도를 한 것이 쇼덱스에서 이제 에어틱 밸브, 미트럴 밸브, 페필러리, 에이펙스가 보이고, 그 다음에 에피컬 포체인버 뷰에서도 90도를 해야 그 미트럴 밸브하고 트리스크스도 잘 보이고, 거기서 이제 에피컬 5 챔버를 보려면은 90도에서 좀 더 밑으로 내려가는 약 30도를 추가하면은 120도 정도를 했을 때에 에피컬 4챔버에서 5챔버가 잘 보여서 레프트 벤트리클로 들어가는 그 미트럴 밸브하고 나가는 에어틱 밸브 쪽에 흐름이 잘 보인다. 여기서 이제 30도를 하면은 레프트 벤트리클 인플로 뷰가 보이고, 330도를 할 때는 역시 180도 넘어가기 때문에 파라스토널 롱엑스 뷰를 세운 모습이 보인다. 3챔버 뷰가 보이고, 그 다음에 이제 이 스터럼에서 평행하게, 그러니까 한 150도 정도로 해가지고 보면은 라이트 아트륨에서 라이트 벤트리클로 들어오는 트릭스 밸브를 통해서 들어오는 그 지포이드, 서브코스트라고 하는데 4챔버 뷰가 보이고, 우리가 심혈관 위주로 하려고 했으니까 여기서 이제 그 가장 중요한 그 에오타를 보면은 그 에피가스트륨에서 그 90도를 잘랐을 때 그 가장 왼쪽에 있는 게 서포거스고, 그 다음에 에오타가 있고, 그 다음에 이제 그 인피로 베나 카베가 있는데,
그 에오타를 보려면은 여기서 심장 프로브를 90도가 아니라 180도로 한다. 그러면 180도로 나가는 쪽이 레프트가 된다. 오른쪽이 크레니얼, 그 두부가 되고, 나가는 쪽이 왼쪽 카우달이 된다. 그래서 그 에이오타가 처음에 크레니얼 쪽에서 그 10도 그 도어섬 쪽에 있는데 그것이 밑으로 내려가서 셀리악 그 트렁크가 나오고 그 다음에 슈피리어 메센테릭 아트리가 나오고 이것이 정확하게 보인다. 이때 이제 볼만한 것이 그 셀리악 트렁크가 그 두부 쪽에 있는 서포스가 있다고 했는데 슈피리어 메센테릭 아트리의 그 벤트럴 쪽에 있는 것이 올챙이 고래 같은 팬크리아스의 그 바디가 된다. 그 위에 이제 그 스토마크가 있고 슈피리어 메센테릭 아트리 밑에 있는 가장 가까운 그 크레니얼 쪽으로 있는 것이 그 레프트 키드니에서 나오는 그래서 오른쪽에 있는 인피리어 베나 카바로 가는 레프트 키드니의 베인이 되는 것이고 그 아트리 베인이고 그 밑에 이제 그 듀오데넘의 수평부가 보인다. 아트를 봤으면 베인을 보려면 약간 오른쪽으로 와서 비스듬하게 이렇게 봐도 되는데 그때에 그 숨을 쉴 때마다 줄어드는 그 인피리어 베나 카바가 보이고 그 가까운 쪽 그러니까 그 도어샘 쪽의 뒤쪽에 오른쪽 키드니로 가는 혈관이 그 이 인피리어 베나 카바의 뒤쪽을 향해서 빠져서 나와서 오른쪽으로 가는 라이트 레널 아터리가 보이고 그 후에 이제 인피리어 베나 카바가 숨을 쉴 때마다 반 정도 줄을 때 압력이 뭐 10에서 5mm이라고 했고 그 위인 이제 벤트럴 쪽으로 보이는 것이 이제 여기는 그 포털 벤으로 들어가는 슈피리어 메센테릭 그 베인을 표시하고 했는데 이것이 이제 포털 베인 위에 있는 그 바일이 이제 그 밥 속에 있는 밥이 잘 볼 수가 있고 이 슈피리어 메센테릭 그 베인하고 그 인피리어 베나 카바 사이가 그 팬크리아스의 그 운시네이트 프로세스 해가지고 좀 저밀도로 저에코로 보이고 그 상부는 그 팬크리아틱 헤드가 보이게 된다. 이 키드니에서 오는 혈관을 그 레프트 레널 베인이든가 라이트 레널 아터리를 보는 이유는 이거 아래를 갖다가 이제 복부 깊은 복부 딥 어브도멘이라 해서 여기에 이제 그 에오타에 그 애니리즘이 생길 수가 있는 것이고 그 위에 생기는 것이 이제 주로 다이섹션 그러니까 인티마만 깨진 거고 밑에는 그 어드벤티라든가 전체가 벌어지는 그러한 일이기 때문에 그렇고 더 밑으로 쭉 내려오면 여기 이제 일리아크 아터리가 양쪽으로 나눠진 것이 보인다. 이상이 그 혈관 중심으로 한 것이고 그 다음에 이제 기관 중심으로 했을 때는 그 사이즈가 중요하다. 예를 들어서 여기 이제 리버가 있는데 리버를 재는 방법은 그 에오타를 이렇게 횡단을 했을 때 이 단면이 보이는데 이 단면에 장축이 10, 단축이 7 되는가를 갖다가 에오타를 중심으로 해가지고 보면 되고 그 다음에 이제 그러니까 프로브로 가는 방향이 180도로 보면 되고 라이트 미들 엑실러리를 이렇게 이제 봤을 때에 거기 나오는 것이 장축이 17, 단축이 17인가를 보고서 크고 작고를 이제 결정할 수가 있는 것이고 또 리버를 보면서 동시에 지비도 이런 각도로 보면은 150도가 될 때 아침에 공고 왔을 때 그 사이즈가
그 지비 같은 경우는 그 쓸개가 없는 팔자라면 8하고 4cm, 장축이 8이 되고 단축이 4cm가 되고, 그 다음에 이제 또 리보기 때문에 또 볼만한 것이 이제 임페리얼 베나카바로 들어가는 그, 그 헤파틱 베인이 이런 각도, 그러니까 약 한 뭐 90도에서 30도 정도로 각도를 했을 때, 물론 이제 심장 프로보다 그 CT상이 보이는데 왼쪽으로 들어오는 레프트 헤파틱 베인, 라이트 헤파틱 베인, 그 다음에 미들 헤파틱 베인이 이제 보이게 되는데, 이래서 이제 간을 보게 되는데, 이제 그 간에 있는 반짝거리는 그 포털 베인은 이제 스프레닉 베인하고 그 인피어리어 메센테릭 그 베인의 왼쪽이고, 슈페리어 메센테릭 베인이 오른쪽에 있는 것을 모아가지고 스프레닉 베인과 만나서 여기서 이제 포털 베인이 돼가지고 간으로 들어가는 것이고, 이 들어가는 것은 또 이제 아까 셀리악 아터리에서 분지된 헤파틱 아터리가 들어가, 이 두 개가 들어가면서 나오는 것은 이제 바일 주스가 나오는 것인데, 그리고 이제 헤파틱 베인이 만들어지는 것인데, 트리오드라는 것은 헤파틱 베인은 제외하고 이 안에는 바일 주스, 아터리, 포털 베인, 그리고 이제 여기 힐루스에서 그 미키마우스 해가지고 왼쪽에 아터리, 오른쪽에 바일, 밑에 이제 포털하고, 받고 나와서는 그 밥이 팝으로 바뀐다. 포털이 위에가 되고, 그다음에 아터리, 그 다음에 바일이 밑으로 내려오는데, 이 바일이라는 것은 인터헤파틱 덕트가 있고, 그 다음에 이 간을 나와서 이 GB에 들어가기 전까지 커먼 바일 덕트가 있는데, 이 나온 것도 커먼 바일 덕트인데, 이것이 나와서 팬크리아스에 들어가서는 이제 팬크리아 덕트에서 나오는 그 팬크리아스 주스하고 합해가지고, 일부는 그 듀오뎀을 막바로 빠지고, 일부는 그 그 앰플러 쪽으로 간다는 것을 이제 해부학적으로 알고 있어야 되고, 이제 가장 큰 그 간에 대해서 공부하는데, 간과 같이 붙어 있는 그 오른쪽 키드니도 역시 그 오른쪽은 되게 이제 콤무크레티드와 똑같이 같은 방향으로 예를 들어서 뭐 150도를 했을 때에 그 후면에 있는 그 다이아프렘, 그 뒤에 있는 키드니, 앞에 있는 간이 보이게 되고, 여기를 갖다가 이제 모리슨 포치라고 해가지고 그 헤모페리투리움이라든가 헤모스렉스를 체크하는 것을 동시에 봐야 된다. 그리고 이제 간과 같이 붙어 있는 것은 아니지만은 그 스플린하고 간 사이에 있는 그 올챙이 꼬리 같은 팬크리스가 이렇게 왼쪽에서 오른쪽으로 이렇게 꼬부러져 있는데, 이것을 보려고 하면 우선 그 빛이 나가는 것이 90도 방향으로 해가지고 했을 때 보면은 그 왼쪽을 보려면 왼쪽을 tilting하고, 오른쪽을 보려면 오른쪽을 tilting해가지고, 오른쪽을 tilting했을 때 머리가 가는 것이 오른쪽이다. 이것이 스프레닉 베인인데, 그 위에 팬크리아스 덕트가 있다는 것을 항상 염두에 두고, 이것을 종단으로 잘랐을 때에 보면은 그 올챙이 그 꼬리 같은 머리 같은 것이 그 오른쪽을 가리킨다고 했는데, 그 바로 밑에 있는 것이 그 슈페리어 메센테릭 아터리고, 더 밑에 있는 것이 그 에이오타면서 오른쪽에 있는 것이 인페리얼 베나 케바고, 올챙이 머리 앞쪽에 이제 이 간으로 들어가는 그 헤파틱 아터리가 보인다. 여기서 주의할 것이 슈페리어 메센테릭 그 아터리의 그 왼쪽에 그 듀오데넘의 그 수평부가 잘려 있는 것이 보이고, 이것은 그 아까 그 에오타를 잘랐을 때에 보이는 그 수평부와 똑같은 그 개념이라고 보면 되겠다. 근데 이제 이 팬크리아스 크기는 그 두부 쪽이 2.5, 그 바디가 2cm가 되고, 길이는 뭐 15cm 된다는 그 길이를 측정해야 되고, 스프린 아까 얘기 많이 했는데, 스프린을 이 책에서는 그 프로브를 갖다가 이렇게 밑으로 가는 방향으로 했는데, 이것이 이제 이대로 하트 프로브를 쓰게 되면은 오른쪽 왼쪽이 바뀌게 되는 반시티상이 되기 때문에
차라리 180 플러스 30이 아니고 30도를 했을 때에 그 CT상이 보이게 된다. 그래서 왼쪽이 이쪽이 레프트고 이쪽이 라이트가 되는 것이 보이게 되는데, 이 책에서는 이런 표시를 했다는 얘기는 이것이 그 하트 프로브가 아니라 그 어브도미널 프로브를 썼다고 생각하는 그림으로 보면 된다. 그래서 스플린 같은 경우에 예를 들어 모습이 이렇게 돼야 되는데 원칙으로는 반대로 이렇게 돼 가지고 그 힐러스 쪽에 그 헤파틱 팬크리아틱 스플레닉 베인이 보이고 장축이 이게 10이고 단축이 4라고 하는 것, 그것을 이제 사이즈를 알고 있어야 된다. 그리고 이제 왼쪽 끄트머리에 있는 그 키드니 같은 경우도 밑으로 온 반시티상에 보니까 그 오히려 올라가는 30도를 했을 때에 맨 뒤에가 다이프램이 있고 그 뒤에는 이제 헤모소락스가 되는 거고, 다이프램 앞쪽에 키드니가 있고 그 앞에 이제 스플린이 있는 것이 잘 보이게 된다. 그 사이즈는 키드니 같은 경우는 이제 장축이 10이고 단축이 5라는 이 사이즈를 잘 기억을 하고 있어야 된다. 그래도 사이즈를 볼 수 있는 것이 이제 여자 같은 경우 그 우테러스 같은 경우는 되게 그 롱기튜드로 봤을 때 나가는 쪽이 왼쪽이고 시작되는 쪽이 오른쪽이다. 그때의 그 장축이 8이고 단축이 4가 되고, 남자 같은 경우 전립선 같은 경우는 트랜스버스 90도로 보는 게 더 좋다. 180도가 아니고 그 자궁처럼. 그래서 이런 경우는 팔자, 그러니까 사상, 긴 축이 4고 작은 것이 3cm라는 것을 항상 기억하고 있어야지 이 평균 그 사이즈보다도 큰 것, 내관리라고 하고 작은 것을 축소되었다, 이렇게 이제 알 수가 있는 것이고, 이렇게 이제 심혈관과 장기의 그 사이즈를 했다면 이번에는 이제 남은 것이 식도다. 식도에서부터 위를 거쳐가지고 이제 장으로 빠져나오는 것인데, 식도는 이제 아까 얘기했듯이 그 에피카스 맨 위에서 90도로 볼 때 맨 왼쪽에 식도가 있고 그 다음에 아오타가 있고 그 다음에 인필베나 카바가 있다. 90도로 해서 보면 그런 거고, 90도로 이렇게 보면 되고, 그 다음에 이제 180도로 볼 때에도 이제 그 에이오타의 그 크레니얼 쪽에 소프로거스가 있다겠다. 그런데 이 90도하고 180도 말고 그 대각선으로 되는 예를 들어 150도로 봤을 때에 그 여기가 이제 그 카디악 포션이라 해가지고 그 분문인데 카디악 포션이 보이고, 그러니까 이것을 맨 위에 봤을 때 그 모양을 정확하게 그릴 수 있어야 된다. 그래서 이제 간 속에 있는 인필베나 카바, 그 다음에 밖에 있는 에오타, 그 다음에 그 발딱발딱 심장 밑에 있는 그 서포스를 머릿속으로 그릴 수가 있어야 된다. 그래서 이제 이 서포스의 출발점이 그 카디악 포션에서 됐으면 그 다음에 나왔던 게 폰더스, 바디, 엔트룸, 그 다음에 파일로스가 나오는데, 이 150도를 볼 수 있는 것이 카디악 포션 말고도 그 폰더스도 볼 수 있고 바디도 볼 수 있고, 그리고 이제 엔트룸에서 파일로를 거쳐가지고 그 디오데넘으로 들어가는 구부로 가는 것도 같은 각도로다가 150도로 볼 수가 있는 것이다. 특히 이제 그 파일로스, 엔트룸에서 파일로스 거쳐가지고 디오데넘으로 가는, 여기에는 음식을 먹고 나서 한두 시간 지나면 여기서 그 왼쪽에 있는 그 엔트룸에서 그 오른쪽에 있는 그 파일로스를 거쳐가지고 디오데넘으로 움직이는 그 투앤프로 하는 한쪽 방향으로 가는 음식물의 이동을 볼 수 있고, 특히 이제 오른쪽에서 그러니까 명치의 약간 오른쪽에서 150도를 봤을 때 구부, 그러니까 그
그 파일럿을 거쳐가지고 듀오데넘 쪽으로 빠져나가는 그 음식물의 움직임을 볼 수가 있는 것이고, 그 다음에 이제 이것은 150도로 하는 것이고, 그 다음에 90도로 했을 때에 맨 위에 있는 그 식도와 그 에오타와 인프라그램 말고 그 밑에 있는 그 왼쪽에 그 펀더스하고 오른쪽에 엔트룸이 잘려 있는 것 정확하게, 그리고 도 밑에 앵귤러 인시수라 해가지고 누에 고추처럼 그 펀더스 혹은 바디하고 엔트룸이 잘려 있는 거, 도 밑에는 이제 그 펀더스하고 엔트룸이 이렇게 기저축과 연결되어 있는 모습을 90도에서 볼 수가 있는 것이고, 이 듀오데넘은 벌브를 빠져나온 것이 그 제주놈하고 일리움에서는 공기가 없으니까 여기에서 크리커스링이 있는 것을 체크해야만이 나중에 얘들이 그 오브스트럭션 돼가지고 투앰프가 있다든가 혹은 그 완전히 더 막혀서 가지고 투앰프가 없어지고 피아노 건반 같은 것도 체크할 수가 있는 것이고, 그다음에 일리움 끄트머리에서 이제 일리오 시컴으로 갈 때 그 왼쪽에서 오른쪽으로 그 일리오시컬 밸브가 있는 것을 150도에서 볼 수가 있고, 그 다음에 이 시컴에는 어펜딕스가 오른쪽에서 왼쪽으로 갔다는 걸 염두에 두고 여기서 우선 150도를 본 다음에 180도를 보고 90도를 봐가지고 혹시 안 보이던 그 시컴 어펜딕스가 보이는가, 맹장이 부풀어져 있는가를 확인해야 되는 것이고, 어센딩 콜론은 이제 트랜스버스하고 롱기튜드인데, 트랜스버스를 보는 이유는 그 슈도 키드니처럼 그 둥그런 그 어센딩 콜론과 그다음에 그 180도로 했을 때에 그 하방으로 크레니에서 하방으로 들어가는 하우스트라의 가스 찬 모습이 보이는데, 이 하우스트라는 예를 들어 염증이 있으면 그 벡터 같은 거 씻겨가지고 고반사를 일으킬 수 있고, 또 가스로 인해서 고반사를 일으킬 수가 있고, 또 암 같은 것이 있어가지고 벽이 두꺼워질 것 같으면은 상당히 두꺼운 모습이 보이는데, 예를 들어서 이제 뭐 크론즈 디지라는 것은 식도에서 입에서부터 항문까지 염증이 생기는 것, 그래서 벽이 두꺼워진 거. 그다음에 이스케믹 콜라이티스 같은 경우는 SS, 그러니까 레프트 스플래닉에서 시그모이드까지의 그 벽이 두꺼워진 거. 얼서레이티브 콜라이티스는 직장에서부터 레프트 그 콜론까지의 그 벽이 두꺼워지는 현상이 일어날 수가 있다. 그래서 어센딩을 봤으면 그 다음에 이제 라이트 플렉셔 해가지고 여기 오른쪽에 그 다이어프램이 있고 키드니가 있고 그 다음에 리버가 있고 콜론이 있는 걸 갖다가 150도 이렇게 각도로 했을 때에 볼 수가 있는데, 여기서 다시 180도로 하고 그 다음에 90도로 해가지고 하우스트라라든가 혹은 또 단면을 볼 수가 있다. 그 가운데에서는 이제 이 180도로 이렇게 봤을 때에 리버에 가까운 쪽에 있는 것이 그 스토마크고, 그 크레니얼에서 카우덜러 쪽 멀리 떨어져 있는 것, 다시 말해서 그림상으로 보면 더 그 레프트 쪽으로 가는 것이 그 트랜스버스 콜론의 그 슈도 키드니로 보면 된다. 여기서도 역시 이제 90도로 하면은 하우스트라가 보이는 것이고, 역시 이제 레프트 키드니가 문제가 되는데, 혼돈을 일으키지 않으려면 여기서 다른 거와 똑같이 그 30도를 보면 된다. 30도를 봐서 이제 왼쪽이 레프트고 이쪽이 레프트고 오른쪽이 라이트, CT상으로 보면은 아무 문제가 없는데, 뭐 프로브를 갖다가 이렇게 하지 않고 만일 카디아 프로브를 이렇게 30도로 하지 않고 그 반대인 180 플러스 30으로 했을 때는 반 CT상이 보여가지고 레프트 라이트가 라이트 레프트로 바뀐 거라는 걸 알면 되고, 역시 여기서도 이제 이렇게 180 플러스 30을 봤든 혹은 30을 그래서 반 CT상을 했든 CT상으로 해가지고 30을 봤든, 여하튼 여기서 그 뒤에 있는 그 다이어프램, 그 앞에 있는 키드니, 그 다음에 더 앞에 있는 스플린, 맨 앞에 있는 콜론의 그 카우스트라를 확인하는 방법을 있고, 그 다음에 90도하고
그래서 이제 호리젠탈하게 보고 그다음에 그 180도로 해가지고 또 이렇게 퍼펜디큘러하게 이제 하우스트라를 측정하면 되는 것이다. 그래서 이제 디센딩 콜론 같은 경우도 그러니까 이제 90도로 했을 때는 트랜스버스가 보이고 180도로 할 때는 하우스트라가 보이는데 아까 말했듯이 이제 그 레프트 스프레닉에서 시그모이드까지의 이제 이스케믹 콜라이티스가 있고 렉텀부터 그 레프트 쪽에 이제 올세브 콜라이티스가 있다. 그래서 이제 렉텀 같은 경우도 여기서 이렇게 그 180도로 보면은 크레니얼 쪽에서 카우덜 쪽으로 라이트에서 레프트로 그 하우스트라라든가 렉텀에는 하우스트라 없지만은 이제 그 모습이라든가 혹은 트랜스버스 했을 때 렉텀에 캔서가 있는지 없는지를 확인할 수가 있고 자궁 같은 경우도 이제 그 이 렉텀하고 그 우트루스 사이에 있는 그 뭐 더글라스 포치라든가 남자 같은 경우도 이제 그 블레이더 밑에 있는 프로스테이트 안에 그 캔서 같은 것의 그 모습이라든가 혹은 또 양쪽 정랑 측에 있는 그 프리 플루이드 그러니까 헤모페리토니움 또 여기 그 레프트 그 렁과 라이트 렁에 있는 그 헤모소렉스 같은 것도 측정할 수가 있는 것이다.